응? 눈 왔지? 내가 추워서 불 살렸어. 밖에 눈 왔어요. 지금은 5시 40분. 5시에 잠 깼어요. 커피 한 잔 마셨어요. 커피 마실래? 아니 목이 잠겨서 커피 한 잔 마셔. 끓어? 이거 따뜻해. 물 끓어. 물 조금 더 부어야 돼. 좀 있으면 밖에 눈 쓸러 나가야 돼요. 눈 쌓였어요. 새벽에 눈 왔어요. 불 색깔이 정말 예쁘다, 야, 여러분. 불씨만 조금 남겨놓고 거의 꺼져서 불 다시 지펴서 살렸어요. 커피 마시게? 저거 안 내려놓고 잤어? 안 내려놓는 게 더 따뜻한 것 같아. 또 어젯밤에는 그래도 날씨가 푹 해서 춥진 않았고요. 온기가 떨어져 가니까 추웠습니다.